వెల్కమ్ బ్యాక్ టు మై ఛానల్ సరి కథలు వినండి. ఈ వీడియోలో మనము కార్తీక మాసంలో వచ్చే కార్తీక పౌర్ణమి రోజు మనం ఇంట్లో ఉసిరి చెట్టు కింద తులసి చెట్టు ముందు ఒత్తులు ఎలా ముట్టించుకోవాలో నేను వివరంగా చెప్తాను. ఉసిరి దీపాలు ఎలా పెట్టుకోవాలో కూడా చెప్తాను. ఇంట్లో ఒకవేళ ఉసిరి చెట్టు ఉంటే ఇలా చక్కగా దానికి బొట్లు పెట్టి పూజ చేసుకోవాలి. లేదైతే మీ దగ్గర తులసి చెట్టు ఉంటుంది కదా, దాని మొదట్లో ఒక కొమ్మం పాతుకోండి. ఒకటి ఉసిరి కొమ్మ పెట్టుకొని రెండింటికి కలిపి పూజ చేసుకోవచ్చు. ఇలా పూజ చేసుకున్న తర్వాత చక్కగా ముగ్గులు పెట్టుకొని ఒక్కొక్క కంచులో 365 ఒత్తులు చక్కగా నేతిలో కానీ నువ్వుల నూనెలో కానీ తడిపి పెట్టుకోవాలి. ఇంట్లో ఎంతమంది అయితే ఉంటారో అన్ని కంచులు పెట్టుకోవాలి. ఒక్కొక్క కంచులో 365 ఒత్తులు పెట్టుకోవాలి. వాటి ముందు ఒక్కొక్కరు ఉసిరి దీపాలు కూడా ముట్టించుకోవాలి కాబట్టి ఒక రాగి ప్లేట్లో కానీ ఇత్తడి ప్లేట్లో కానీ కొద్దిగా బియ్యం పోసి వాటిపైన మెల్లిగా ఉసిరికాయలు పెట్టి దానిపైన పువ్వొత్తి చక్కగా నేతిలో కానీ నూనెలో కానీ తడిపి చక్కగా పువ్వొత్తి దానిపైన పెట్టుకోవాలి. అలా ప్రతి ఒక్కరు ఒత్తులు ముట్టించుకున్న తర్వాత ఉసిరి దీపాలు కూడా ముట్టించుకొని చక్కగా పూజ చేసుకోవాలి. ఇలా మీకు ఫోటోలో చూపించినట్టు పెట్టుకోవడం వల్ల మనకు ఉసిరి చెట్టు ముందు తులసి చెట్టు ముందు మనము ఒత్తులు ముట్టించుకున్నట్టు అవుతుంది. అందుకోసం అని చెప్పి ఇలా కొద్దిగా దానిపైన కర్పూరం బిళ్ళ కొద్దిగా నలిపి వేస్తే చక్కగా ఒత్తులు కాలుతాయి. అందుకోసం అని చెప్పి కొద్దిగా కర్పూరం కూడా వేసాను వాటి మీద. ఇలా చక్కగా అరేంజ్ చేసుకోవాలి. చేసుకున్న తర్వాత దగ్గరలో పసుపు, కుంకుమ, అక్షతలు, పువ్వులు, నెయ్యి కానీ నూనె కానీ అగరబత్తులు, గంట, హారతి ప్లేటు, నైవేద్యం, పండ్లు కానీ లేకపోతే స్వీట్ కానీ ఏదైనా పర్వాలేదు అన్నీ రెడీగా పెట్టుకొని చక్కగా పూజకి కూర్చోవాలి. ముందుగా కంచులకి చక్కగా కుంకుమ పెట్టుకొని మెల్లిగా వెలిగించుకోవాలి. ఒత్తులని వెలిగించిన తర్వాత పసుపు, కుంకుమ, అక్షతలు, పూలు, అగరబత్తులు, నైవేద్యం అన్నీ పెట్టి చూయించాలి. అన్నీ చూయించిన తర్వాత ఉసిరి దీపాలు కూడా ముట్టించుకొని దాని తర్వాత దాంట్లో ఒక 5 సార్లు నెయ్యి కానీ నువ్వుల నూనె కానీ మనము ఒత్తుల పైన వేయాలి. అలాగే ఉసిరి దీపాల పైన మనం దీపాలు ముట్టించాం కదా, ఉసిరికాయల పైన వాటిపైన కూడా కొద్దిగా నెయ్యి వేయాలి. వేసిన తర్వాత చక్కగా హారతి చూపించాలి. ఇలా మొత్తం కాలిన తర్వాత ఒత్తులు మొత్తం కాలిపోవాలండి. చక్కగా వాటిని ఏదైనా ఐరన్ది ఏదైనా సూది లాంటిది తీసుకొని చక్కగా కలిపి మొత్తం మంట పోయిన తర్వాత ఇలా ఇంకో కంచు తీసుకుని దానిపైన బోర్లించాలి. ఇలా మొత్తానికి కాలిపోవాలండి. కాలిపోయిన తర్వాత దానిపైన ఇంకో కంచు పెట్టి బోర్లించాలి. ఆ కంచు బోర్లిచ్చే ముందు దాంట్లో ఉన్న బూడిద ఉంటుంది కదా, అది మనము పొట్టులాగా పెట్టుకొని కంచు బోర్లిచ్చుకోవాలి. ఇలా చక్కగా అందరూ ఒత్తులు ముట్టించుకోవచ్చు కార్తీక పౌర్ణమి రోజు. కొందరైతే ఒకే కంచులో అందరూ కూడా పెట్టుకొని ముట్టించుకుంటారు ఒత్తులు. అలాగే దేవుడి దగ్గర కూడా మనము ఒక 2 కంచులు పెట్టుకొని మనం దేవుడి దగ్గర కూడా ఒత్తులు ముట్టించుకోవాలి. 365 ఇలా చక్కగా ఉసిరి దీపాలు ఆ రోజు సాయంత్రం కూడా బయట దీపాలు ఉసిరి దీపాలు అన్నీ చక్కగా పెట్టుకోవచ్చు. ఇదండి కార్తీక పౌర్ణమి రోజు మనము ఒత్తులు ముట్టించుకునే విధానం. అందరికీ నచ్చింది. తప్పకుండా నా ఛానల్కి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.